হ্যাঁ। আমার কথা শোনা মনা, এলা মোক পটলে পুটলে ফাঁসিয়া, এলা বিয়ে করিয়া, এলা শেষ। বাবা, মুই কিন্তু দেখছুং, তুই কালকে ওইটা ছেংড়ি ছেংড়ি দেখলুং ঘাটাত, তুই প্রেম করিস না? ওইটা ছেংড়ি কিন্তু বিয়ে করি নেকবি তো। আর করে পটে পটে করে বিয়ে করি, মুই মেলা সম্পত্তি উনার বাপের না কিন্তু। দরকার হলে তো মুই আরো কিস্তি তুলি দিবি, আর একখান বাইক কিনি দিবি। হয়, হয়। হ্যাঁ, তা ওইটা ছেংড়ি পটাবো কে তুই? মা, তুই খালি দুই তিনটে কিস্তি তুলি দে, তুই ভিখারি হয়ে যা না কেনে, তুই দেখ, তা ওই মালটা ধরিয়ে নিম। বাবা, মাল না, সোনাটা মোর। মোর বৌমা নাকি বৌমা, মাল না নাকি? বৌমারে কথা কসম। তুমি ডাঙাবো না তো বিয়ের পরে, এলা যখন ভালোবাসিস, অমন ভালোবাসবো তো। আরে পাগলি, কি যে কইছিস লে? তো কাউ ডাঙায় নাকি? মোর বউয়ের মতো আদর আমি কাউকে করিম না। তোর যা খাওয়ার মন চায়, যা খাওয়ার মন চায়, সব খোয়াইম। কি খাবো তুই? হ্যাঁ, মুই জানো, আগো সব চেংড়া এমন করে বিয়ে করিবার আগত ফসলে ফসলে বিয়ে করিয়া, খাইতো ডাং, উঠতো ডাং, বসতো ডাং, খালি ডাঙের উপর ডাং খায়। না, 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 সোনা, না, মুই সব চেংড়ার মতো না হং। মুই বউর কোথায় উঠুং আর বসুং। কি? তোর বউ আছে? না, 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 তোর কোথায় কসম, তোর কোথায়। তুই জানিস, মোর মা কত কিস্তি, না, না, মোর মা কত ধনী। তুই যা খাবো তাই, চল দোকান, তুই কি খাই চল দেখিম। নি দেখ তো দেখ, কোনলা খাইস, কোনলা খাইস, এতলা সুদা কোনলা খা। জেলি চললে খা, নে তো খা। ওইলে খা, ওইলে, ওইলে, ওইলে। হত, নেবড়ি কোটেকার। এত নেবড়ি যে তাকো তাহলে প্রেমে না করলুম আর। বিস্কুট খেলে কি হয়? খা ক্রিম বিস্কুট। ওইলে খাবে। দোকানি, একটা বিস্কুট দাও তো, ক্রিম বিস্কুট দাও। দাও, দাও। ও, বিস্কুট। নেবড়ি, খাবো নে, খা। দিলে না তাই খাং। নেবড়ি, খা নে, খা, খা, খা। ফুঙা, ফুঙা কে কহু, মোক গাঙা ফুঙা। নেবড়ি, তুই যে এত নেবড়ি না, মুই এখন বিয়ে না করলুম হয়। চল বাড়ি চল। 1 hour later. ও মা, মা, দেখ, মালদার বউ ধরে আনছু, আয়, আয়, বেরা, বেরাও। ও মা, ও দেখ দাদা মাল, দাদা, ও দেখ দাদা বউ দিয়ে নিছে। কি করলু? কিস্তি দেওয়ার চেংড়ি আনছি। হ্যাঁ মা, ধরি তুই কি দেখি ধরছিস? আইসিক তাড়াতাড়ি বরণ কর, যে ওজন। 6 months later. ও, বৌমা, উঠলেন তাড়াতাড়ি, চাটা বানিয়ে দাও, মোক ভোক লাগছে। ও বৌদি, কোনে কোনে আছিস? তাড়াতাড়ি মোক কফি বানিয়ে দে, মুই কলেজ যাওয়া খাবে, মোর জামা প্যান্ট গুলো ধুয়ে দিবু, আজ মুই সেই সুন্দর সাজিছুং। বৌমা উঠলেন, তোমাকে বসে খাওয়ার জন্য তোমাকে আনছি, এতলা আমার কিস্তির টাকা গেল, তোমার বাপকে না কতটা টাকা পাঠিয়ে দিয়েছে আমার বাড়ি। কি মা, মাত্র 8টা বাজে, তোমার বেটা তো কইছিল যে বিয়ের আগত মোক কোনো কাজে কই নাকবে না। আরে এলা খায় না খায় দেখে না ডাং, আর ডাং। কি কলু? তো মুই ডাঙাং? খালি সকাল উঠি দুই তিনটা লাথি দাং, ওলে কি ডাং কয়? এ ডাঙের কথা বাদে দিলু, তুই তো কছলু, ঝেলা আছাড়াই মরিলে খোয়াবু, এলা করে খোয়া ধরছিস তাই, ভাল ভাল করে আলু শুদ্ধ ভাত, মাঝে মাঝে তো আলুও পাওয়া না যায়। কি? ওইলে খার মন না যায়? তো পরের জন্য তো তিনটে কিস্তি তুলে গেছে, 1.5 লাখ টাকা। ওইলে করে গেছে। তোর বাপের বাড়ি থেকে তো টাকা আনিস না। আও দান, তারপরে খাই। আবার খাওয়ার নাগে। কি বৌমা? তোমার এত পাওয়ার, তোর এত পাওয়ার হায়? দেখছিস মা, দেখছিস? নাটকির কি পাওয়ার, ধর তো একটা আছাড় মার, তাহলে ঠিক হয়ে যাবে। আমার কথা শোনা মনা, এলা মোক পটলে পুটলে ফাঁসিয়া, এলা বিয়ে করিয়া, এলা শেষ। বিয়ের আগত কইছে, মোক কোনো কাজে করে নাকবে না। জেলে খাই মইলে এনে খাইবে। এলা তিনু মারতে মোক ধরি জালে বা ধরছে। শোনা, ওখানে তো দুঃখ হই লাভ আছে। এ, তুইও বুঝিস না একরে। এনে তো সব চেংড়ায় কয়, বিয়ে করার আগত। ওই জন্য না মুইও কছলুং, মোর মাও না কয়, কিস্তি তুলি দিম, কিস্তি তুলি দিম, পটে আন। ওই জন্য না তোকে আমি কছুং, মোর কি ইচ্ছা ছিল একরে সেই বিয়ে করার? শান্তি চাই যেন শান্তি। 1.5 লাখ টাকা যতদিন শোধ নাই হয় না, অতদিন তো শান্তি দিম নে মুই। তোর 1.5 লাখ টাকা তোর বাপের বাড়ি ধরিয়ে যা। শোনা, যা না, আন কিনে রে। আন 1.5 লাখ টাকা মাত্র, না হলে দেখিনি মোর মা করে কথাই শুনে না। আন 1.5 লাখ টাকা, দেখিনি তোকে বিস্কুট খোয়াছলুং, 1.5 লাখ টাকা দাম হবে না কত? একটা বিস্কুট দাম 1.5 লাখ টাকা? তুই কি মোক পাইছিল 1.5 লাখ টাকা উড়িয়ে দিছিস? মুই পাইম না, আনিব পাইম না মুই। কি করো নাটকি? 1.5 লাখ টাকা আনি পাবো না? থাক তাই অঙ্ক করি গিয়ে।